เอามาสลับสับเปลี่ยนกั๋นไป ศรัทธาญาติโยมก็ถ้าอดถ้าดาฟังกั๋นเนาะ วันนี้อาตมาจะนำเอาธรรมมหาชาติ ใจ๋ความของธรรมมหาชาติเวสสันดรชาดก คือกัณฑ์ตี้ 10 คือกัณฑ์สักกบัน เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง ใจ๋ความของธรรมสักกบันก็ต่อจากกัณฑ์มาที ก็คือว่าพระเวสสันดรฮ้องเข้าเอาขวัญนางมาที ขอหื้อคืนมาเต๊อะ นางมาต๋ายในก๋างป่าง่าไม้นี่มันเป๋นก๋านตี้บ่เหมาะบ่ควร ขอหื้อนางคืนมาเหีย เมื่อนางมาทีคืนมา แล้วถามหาลูก พระเวสสันตรสีก็บอกว่าปี้หื้อตานไปแล้วแก่พราหมณ์ชูชกตะวา นางก็สาธุอนุโมทนาตาน ต่อไปนี้มันจะเป๋นกัณฑ์สักกบัน สักกะนี่คือหมายถึงอินตาสักกะพราหมณ์ อาตมาจะเล่าต่อกั๋นไปเลยเนาะ เปื้อมันบ่หื้อมันได้เสียเวลา ก็คือกัณฑ์สักกบันเนี่ยก็ต่อจากเมื่อพระเวสสันตรสีกับนางมาที สาธุอนุโมทนาตี้ได้ตานลูกไป พอแจ้งมาพระอินทร์ก็มากิ๊ดคำนึ่งนะ พระอินทร์จื้อว่าท้าวสักกะ หรือว่าท้าวมัคควาน ท้าวสหัสนัย ท้าวสหัสเนตร เปิ้นก็ว่า จื้อพระอินทร์ พญาอินทร์ พระอินทร์ องค์อมรินทร์ มีหลายจื้อในต๋นตั๋วพระอินทร์ หรือว่าพญาอินทร์ พระอินทร์ก็มานึก ระนึกในใจ๋ว่า เอ๊ะ บ่าเดี่ยวนี้นะ มันจะมียาจก จะมีคนตี้นิสัยบ่ปอดี จะมาขอเอานางมาทีไป ฉะนั้นเฮาควรชิงไปขอเหียก่อน เมื่อเฮาขอได้แล้ว เฮาก็จะบ่หื้อ เฮาจะบอกหื้อพระฤๅษีว่า จะบ่หื้อนางมาทีแก่ใผคนใดแถม ถ้าบ่อั้น พระฤๅษีจะบ่มีใผไปหาน้ำฉันน้ำใจ๊ จะบ่มีใผไปเก็บลูกไม้หัวมันมาถวาย พระฤๅษีก็จะลำบาก ฉะนั้นก่อนตี้ป้อจายคนตี้นิสัยบ่ดีเนี่ยจะมาขอเอานางมาที เฮาควรชิงไปขอก่อน ว่าอั้น พญาอินทร์ก็เลยแปลงร่าง มดเอ็กซ์ซูเปอร์วัน เออ บ่ใจ้กะ พระอินทร์ก็เลยแปลงร่าง เป๋นเหมือนพราหมณ์ชูชก เตียวเข้าไปตี้อาราม เตียวไปตี้อารามของพระฤๅษี ยามนั้นพระฤๅษีก็บอกกับนางมาทีว่า โอ้ มาที บ่าเดี่ยวนี้มีพราหมณ์มาแถมคนละ เหมือนพราหมณ์ชูชกตี้มาขอลูกเฮาตะวา บ่าเดี่ยวนี้มีพราหมณ์มานี่แถมคนนึ่ง ตั้งเฮามาอยู่ 7 เดือนนี่เฮาหันแขกมาสองคน ก็คือตะวาเฮาหันพราหมณ์ชูชกมาขอลูกเฮา แล้ววันนี้เฮาหันพราหมณ์มาแถมคนนึ่ง ลักษณะก็เหมือนเดียวกั๋น ก๋ำไม้เต๊าเหีย บ่ฮู้ว่าจะมาขออะหยังแถม มาที นางจงอยู่นี่ก่อน บ่ต้องไปอาสรมของนางเตื้อ นางจงอยู่นี่ก่อนเน่อ ว่าอั้น พระอินทร์หรือว่าอินตาสักกะพราหมณ์เนี่ย มีจื้อ พระอินทร์หรือว่าใส่จื้อว่าสักกะพราหมณ์เนี่ยเนาะ ก็เตียวเข้าไปสู่อาสรมบท หรือว่าพระปณศาลาของพระฤๅษี เข้าไปเถิงก็ไปไหว้พระฤๅษี ไหว้สาพระฤๅษีเป๋นเจ้าเน่ พระฤๅษีอยู่นี่สบายดีก่อหา หัวจวกหัวมันปอฉันตางเข้าพ่องจ๊า หรือว่ามดหินไล่ เหลือบลิ้นไล่ยุงมาตอมพ่องก่อ ผลหมากรากไม้ปอฉันก่อ หัวมันหัวจวกปอฉันก่อ อยู่นี่สบายพ่องก็เจ็บ ไอไข้เมื่อยพ่องก็หา นี่ดู อันนี้คืออินตาสกพราหมณ์เป๋นผู้ถาม ทีนี้พระเวสสันตรสีก็เลยบอกว่า โอ้ ต้านพราหมณ์ เฮามาอยู่นี่ก็สุขบานหวานใจ๋ โดยอันว่าผลหมากรากไม้ก็ปะเลอะ หัวจวกหัวมันก็ปะเลอะ มีสัพพะ อันเรื่องโรคภัยไข้เจ็บบ่มาเบียดเฮา สัตว์ฮ้ายต่างๆ เฮาแผ่เมตต๋าหื้อแล้วเขาก็หนีไป เฮาก็บ่ได้เจ็บไอไข้เมื่อยอันใด ว่าอั้น ยามนั้น พระเวสสันตรสีก็ได้นำเอาผลหมากรากไม้หัวมันต่างๆ ตี้นางมัทรีหาได้ เอามาสู่แขกแก้ว เอามาสู่อินตาสกพราหมณ์ ว่า ต้านพราหมณ์ โอ้ น้ำนี่ใสเย็นก็เย็น นางมัทรีไปตักแต่ต๊องน้อยดอยผาปู๊นมา ส่วนว่าผลหมากรากไม้มีกู้อย่างกู้อัน ต้านเลือกกิ๋นเต๊อะ ปะเลอะปะเต๋อ ผลหมากรากไม้ปะเลอะปะเต๋อ องุ่นก็มี สาลี่ก็มี แอปเปิ้ลก็มี มีสะปะสะปัน เจิญต้านกิ๋นต๋ามสบายเต๊อะ น้ำก็มีนี่ ต้านกิ๋นนี่เน่อ ว่าอั้น ยามนั้นอินตาสกพราหมณ์ก็บอกว่า โอ้ ข้าแต่ต้านฤๅษี ไหว้สาต้านฤๅษี ของต่างๆ ต้านหื้อ ต้านเอามาสู่เฮา เฮาก็ฮับเอาด้วยดีๆ เน่อ ว่าอั้น เจิญต้านไปอาบน้ำอาบท่าเหียก่อนเน่อ เจิญต้านไปอาบน้ำอาบท่า ล้างเท้าล้างตี๋นก่อน แล้วก็ก้อยมาอู้กั๋น มีหยังก็ก้อยอู้กั๋นเนาะ ต้านพราหมณ์ เมื่อพระอินทร์ชำระล้างเท้าล้างตี๋น อาบน้ำอาบท่าแล้ว ก็มานั่งกับพระฤๅษี พระเวสสันตรฤๅษีก็ถามว่า ต้านพราหมณ์ บ่าเดี่ยวนี้ต้านมาด้วยเหตุอะหยัง ตะวานี้เฮาก็หันพราหมณ์คนนึ่ง ลักษณะก็เหมือนต้านเนี้ย มาขอเจ้าจารีน้องกัณหาลูกของเฮา เฮาหื้อตานไปแผ่นดินไหวแผ่นดินคาง ว่าแต่วันนี้ต้านจะมาขอเอาหยังแถม นี่ ยามนั้น พญาอินทร์หรือว่าอินตาสกพราหมณ์ ก็บอกว่า โอ้ น้ำใจ๋อย่างพระฤๅษีนี่นะ เหมือนแม่น้ำสมุทรสาคร อันเป๋นตี้ไหลไปฮอมแก่แม่น้ำน้อยตังหลาย คือคงคายมุนา อจิรวดี สารภูมหิ กงกานองแรงรีบ ยมุนาถีบเต๋มฟอง มหินอง สารภูนองกุงฝั่ง เดี๋ยว อาตมาขอเรียงกำเดียว คงคานองแรงรีบ ยมุนาถีบเต๋มฟอง อจิรวดีนองกุงฝั่ง สารภูพรั่งตัดฟอง มหินองไหลแต่ตางอโนมา น้ำใจ๋ของพระฤๅษีเนี่ยเหมือนกับแม่น้ำน้อยตึงห้าสาย อย่างตี้ข้าได้กล่าวมาไว้นี้ บ่าเดี่ยวนี้ด้วยข้าเป๋นคนตุ๊กข์คนยาก บ่มีใผจะอุปถากอุปถัมภ์ บ่มีใผจะเลี้ยงดู ตุ๊กข์ก็ตุ๊กข์ หิวก็หิว เฒ่าก็เฒ่า บ่าเดี่ยวนี้ข้าจะขอเอานางมัทรี เอาไปเป๋นลูกบุญธรรมแห่งข้า ข้าขอต้านหื้อตานแก่ข้าแด่เต๊อะ ยามนั้นพระเวสสันตรฤๅษีก็บอกว่า โอ้ ต้านพราหมณ์เหย ต้านมาขอสิ่งนี้ ซึ่งเป๋นสิ่งสุดท้ายแห่งตี้เฮาจะตาน เฮาบ่มีหยังแล้ว นอกนั้นก็จะเหลือก้าเนื้อตั๋วเต้าอั้นนะ ใค่ได้หู ใค่ได้ต๋าเต้าอั้นนะ ตี้เฮาจะเถือแถกแจกตานไป แต่ใผคงบ่เอา ใผคงบ่เอา บ่าเดี่ยวเนี่ยต้านมาขอนางมัทรี เฮาก็ตึงจะหื้อตาน เพราะว่าสิ่งตี้เฮาฮัก ก็คือ เป๋นพระพุทธเจ้า จะมานั่งแต้นเตศน์ธรรม เฮาหาว่าจังนางมัททีก็หาไม่ เฮาบ่ได้จัง แต่ว่าสัพพัญญูตญาณเฮาฮักกว่านางมัทที ฮักแก่ลูกตึงสอง เฮาก็จะหื้อตานนางมัททีไป ว่าอั้น พญาเวสสันตรสีก็ได้หื้อตานนางมัททีไป ยามนั้นเกิดอัศจรรย์ลั่นก้องแถมครั้งนึ่ง เกิดฟ้าฮ้องดอยคาง เหมือนกับตะวาตี้พระเวสสันตรสีตานเจ้าจารีน้องกัณหา เหมือนเดียวกั๋น สายฟ้าบ่แมบก็กวนมาแมบ แผ่นดินไหวหวั่น พระเวสสันตรสีก็เอาน้ำต้นขันตี๋มาหยาดน้ำเหนือมือพราหมณ์ สุตินัง วัตเมตานัง นิพพานัง ปรมัง สุขัง ด้วยผลบุญก๋านกิ๋นก๋านตานนี้ ขอหื้อข้าได้เป๋นพระพุทธเจ้า ได้ตรัสผญาสัพพัญญูพระพุทธเจ้า จ๋นเถิงพระนิพพานเวียงแก้ว อันเป๋นตี้แล้วสุขเกษมศรีสวัสดีเตี้ยงเต๊าทีฆาแด่เต๊อะ ว่าอั้น แผ่นดินไหวหวั่นสะต๊านลั่นไปมา พระเวสสันตรสีก็ผ่อหน้านางมัทที กั๋วว่านางมัททีจะไป นางมัททีก็เลยบอกว่า พระฤๅษี ตั้งแต่ข้าเกิดมาเป๋นสาว อายุ 15 ปี๋ พระฤๅษีก็มาขอข้าไปเป๋นอัครมเหสีของพระฤๅษี จ๋นเถิงเสด็จป้อขับไล่พระฤๅษี ข้าก็ตวยมาอุปถัมภ์อุปถาก หาน้ำฉันน้ำใจ๊ หาลูกไม้หัวมันมาถวายพระฤๅษีกับลูกเต้า บ่าเดี่ยวนี้พระฤๅษีจะหื้อข้าแก่ใผ จะหื้อตาน หรือว่าจะเอามีดมาฟันคอข้า ข้าก็ยอมทั้งนั้น พระฤๅษีบ่ต้องกั๋วว่าข้าบ่ไป อย่างใดอย่างใดข้าก็ตึงจะไป ข้าจะไปตวยลุงผู้เฒ่านี้ พระฤๅษีอย่ากลัว ฉันไปแน่ ว่าอั้น จะหื้อข้าเป๋นสาทานแก่คนใดข้าก็จะไป ว่าอั้น ยามนั้นพระอินทร์ก็ปั๋นปอนหื้อ เอวังโหนตุ ดีแล อาจารย์ในวันนี้ก็หากหมายมีพญาเวสสันดรฤๅษีก็เป๋นเก๊าอี้เนาะ ปั๋นปอนหื้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอะ นะ ไม่มีอั้นมีหมีฮู้เน่อ ศรัทธาญาติโยม อ่ะ เมื่อพระอินทร์ฮับตานจากพระฤๅษีแล้ว พระอินทร์ก็เสด็จขึ้นบนอากาศ แล้วก็กล่าวว่า ข้าแต่ท่านฤๅษี ตั๋วข้าบ่ใจ้พราหมณ์ผู้สามานย์ ตั๋วข้านี้เป๋นพราหมณ์ คือเป๋นขุนอินทร์ เป๋นพระอินทร์ หรือว่าพญาอินทร์ เพราะว่าจะมีคนสันดานหยาบจ๊า จะเป๋นคนนี้ จะมีคนนิสัยบ่ดี จะมาขอนางมัททีกับพระองค์ บ่าเดี่ยวนี้ข้าก็เลยชิงมาขอฮับตานก่อน มาขอตานก่อน บ่าเดี่ยวนี้ข้าจะคืนนางมัททีแก่พระฤๅษี แล้วแม้นว่ามีใผจะมาขอนางมัททีแถม พระฤๅษีอย่าได้หื้อตานเป๋นอันขาด ถ้าพระฤๅษีหื้อตานไป พระฤๅษีก็จะลำบากด้วยหาหัวจวกหัวมัน หาลูกไม้ต่างๆ น้ำฉันน้ำใจ๊ จะบ่มีใผอุปถัมภ์อุปถาก ขอหื้อเหลือนางมัททีไว้คนเดียว แต่ต๋อนนี้ท่านตานแก่เฮาแล้ว เฮาฮับไว้แล้ว ท่านอย่าหื้อนางมัททีต่อใผ เมื่อพระเวสสันตรฤๅษีฮู้ว่าเป๋นพระอินทร์ ก็ขอปอนกับพระอินทร์ ขอปอนหื้อป้อมาฮับไป ขอหื้อลูกได้ป๊นจากขี้ข้าปู่พราหมณ์ ขอหื้อเสด็จป้อจ้วยไถ่หลานแต๊เต๊อะ แล้วก็หื้อปอนแปดประก๋าน ขอปอนแปดประก๋าน พระอินทร์ก็ปั๋นปอนหื้อ แล้วพระอินทร์ก็เสด็จจรลีจรจาก ขึ้นสู่สรวงสวรรค์จั๊นดาวดึงส์ นี่คือใจ๋ความของธรรมสักบันเนาะ ใจ๋ความของธรรมสักบัน มีคาถาได้ 43 คาถา ธรรมผูกนี้สำหรับจะต๋าผู้ตี้เกิดปี๋เล้า ปี๋ไก่ ปี๋ละก๋า ผู้ใดเกิดปี๋เล้า ปี๋ละก๋า ปี๋ไก่นี่ก็ปู๋จาธรรมกั๋นสักบันนี่เน่อ 43 พระคาถา นี่อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ เนี่ย เฮาจะหันว่าพระเวสสันดรกับนางมัทรีนั้นเปิ้นเป๋นผัวเกี้ยวเมียแสง เปิ้นอู้กั๋นหลงส่งกั๋นปอ ศรัทธาญาติโยม เปิ้นได้หื้อตานแล้วเปิ้นก็บ่มีความกิ๋นแหนง เปิ้นหื้อตานแล้วเปิ้นก็อนุโมทนา นางมัทรีก็อนุโมทนาจมจื้น ในก๋านตานในครั้งนี้ตวย บ่ว่าจะตานลูกแล้วก็เปิ้นตานตั๋วเก่า นางมัทรีก็ตึงบ่โขด แม้นว่าพระอินทร์จะบ่ใจ้พระอินทร์ จะเป๋นพราหมณ์หยาบจ๊าเปียงไหน นางก็จะไปตวย เพราะว่านางขึ้นจื้อว่าเป๋นปริจาคะ เป๋นผู้ตี้ว่ามาเป๋นชายาของพระเวสสันดร แล้วพระเวสสันดรจะเยียะใดก็จ้าง นางก็ตึงบ่โขด นางก็ตึงบ่โขด เออ มันเป๋นอย่างอี้ นี่ก็คือใจ๋ความของธรรมกั๋นสักบันเนาะ ศรัทธาญาติโยม อันนี้ก็อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ก็วันนี้ก็บริหารเวลาแตนหลวงลุงชัยวัฒน์เน่อ วันนี้ก็มาแตนหลวงลุงชัยวัฒน์ อาตมาก็บริหารเวลา บัดเดี๋ยวนี้ 3 โมงเกิ่ง ศรัทธาญาติโยม อาตมาจะอยู่คนเดียวก็ง่อมแต๊ อาตมาจะลองเปิดสายสักช่วงบ่ เนาะ จะลองเปิดสายสักช่วงว่า เออ ยังมีศรัทธาญาติโยมฟังอาตมาอยู่ก่อ อี้นะ อาตมาจะลองเปิดสายดูสักช่วงเนาะ เอาละ อาตมาเปิดสายแล้วเน่อ ถ้าใผจะโทรมา อ้าว 0892140135 0892140135 เอา จะมีก่อหา เอา ถ้าจะมีก็ลองโทรเข้ามาเน่อ ศรัทธาญาติโยม วันนี้อยู่คนเดียว อู้คนเดียวมันก็จะหมดวัตถุดิบไป มันก็หมดกำอู้ ใผจะโทรมาอู้อาตมาเน่อ โทรมาในช่วงแรกนี่นะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เอา เดี๋ยวก่อนเน่อ มันกดบ่ลง เดี๋ยวแป๊บเดียว สายแรกจากตางใด เจริญปอน กราบไหว้สาครับ พระอาจารย์เงาลักษณ์ ป้อน้อยบุญปัน ครับผม บ่ได้อยู่คนเดียว บ่ได้ง่อมเน่อ เปิ้นฟังกั๋นอยู่เมืองฝางนี่ พ่อลูกคนเล็กก็รอฟังพระอาจารย์นะ เอา ขอบคุณเปิ้นนักๆ เน่อ ป้อน้อยเน่อ ครับผม โอ้ ก็นึกว่าเฮาอยู่คนเดียว เฮาก็นึกว่าบ่มีกู้มีกิมก็ง่อมเหมือนกั๋นลูก มีกับ มีกับ ปอโถโถโถ เมืองฝางนี่พอ บ่ถ้าขัวมันแฟนคลับนักขนาดแล้ว ตุ๊หลวง ตุ๊ลุงก็นัก พระอาจารย์เงาลักษณ์ก็นัก อานา โอ้ ขอบคุณป้อน้อยเน่อ หนึ่งเสียง ครับ หนึ่งสาย หนึ่งกำลังใจ ครับ ไหว้สาครับ ครับ ป้อน้อยบุญปัน มโนคร บ้านเสาหิน มาเป๋นสายแรก อันนี้จากฝาง จากฝางแล้วจะไปตางใด เอาถ้าฟังกั๋นเนาะ จากฝางแล้วจะไปตางใด เจริญปอน เจ้า จากตางใดหา ไหว้สาเจ้า อ้าว จากตางใด อ๋อ แม่บัวตอง แม่ค้าอำเภอฝางเจ้า อันนี้แม่บัวตองนี่เนาะ อันนี้แม่ค้าอำเภอฝาง เจ้า อันนี้ โอ้ ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋เนาะ เจ้า ฟัง นอนฟังอยู่เนี่ย นั่งฟัง แอดพระอาจารย์อู้ม่วนดี เออ ขอบคุณ มีความสุขโดย ฮั่น ฮั่น เออ ขอบคุณ ขอบคุณ เจ้า เจ้า ขอบคุณนักๆ เน่อ แม่บัวตอง เจ้า บ้านแม่ค้าอำเภอฝางนะเจ้า ครับ ครับ ขอบคุณ เอา วันนี้ฝางมาเป๋นเอกเน่อ วันนี้ฝางมาเป๋นตี้นึ่งละ สองสายละ เจ้า ครับ ครับ ขอบคุณ จ้า เจ้า ขอบคุณ สุมาแม่วางสายหื้อก ำ เจ้า สุมาแม่บัวตองเน่อ วางสายหื้อกำ เพราะว่าสายอื่นเข้ามา เอา ขอบคุณ วันนี้ฝางตีเสมอมา 2 ประตูต่อ 1 2 ประตูต่อ 0 ก่ะ 2 ประตูต่อ 0 ก่ะเนาะ เจริญปอน มาแล้วแม่เพนคนสู้ชีวิตมาแล้ว ชัดเจนนะเณรเน่อ เอาว่าเพน จะกล่าวเนาะ ตี้ทำบุญตี้วัดเณรเนาะ ข่าวว่าไปเลย แม่เมียนศรัทธาผู้สูงอายุหมวด 3 บ้านหนองล่องเน่อ ศรัทธาผู้สูงอายุ ผู้สูงอายุหมวด 3 เน่อ หมวด 3 บ้านหนองล่องเนาะ เปิ้นจะตั้งเป๋นโฮงตานข้าวเหนียวเนาะ เออ โฮงตานนั่นน่ะ โฮงตานข้าวเหนียว ครับ ครับ เจ้า ไม่มีแม่วอนเนาะ แม่วอน แม่คำแสน แม่มณี เจ้า อ้าว ขอบคุณ เจ้า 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 ชัดเจนเน่อ ก๋ำลังใจ๋เน่อ ไหว้สาเจ้า ขอบคุณ มาแล้วแม่เพนคนสู้ชีวิต ไม่มีลิมิต ชีวิตเกินหมื่น ปัดเต้าจากฝางมาตีหนองล่อง หนองล่อง 1 ประตูต่อ 3 หนองล่องมาละ 1 ประตูต่อ 3 จากสายต่อไป เจริญปอน ไหว้สาครับท่านอาจารย์ ป้อทอน ลุงทอนดอยซิวนะ ลุงทอนบ้านดอยซิว เนี่ย มาแล้วเน่อ อารมณ์ดี วันนี้จะเอาเพลงมาฝากกันหน่อยเน่อ เอาว่าไป เพลงการเกี่ยวสุพรรณนะ เอา ว่าไป เอาเลยครับ เอาเลยครับ ว่าไปเลย ครับ ใจ้ เฮาจะแยะ แม่สโหน่น้อยนางไพร พี่ขอพูดอย่างจริงใจ ว่าพี่ไม่เคยรักใครมากกว่า ถ้าหากไม่รัก พี่จะไม่ขอตามมา หากรู้มีคนคอยท่า พี่คงเป็นบ้าเพราะนางแน่เอ่ย จบแล้วครับท่านอาจารย์ โอ้โห ก็เล่นเอาท่อนอย่างอี้นี่มันก็จบอะกะ เล่นเอาท่อนอย่างอี้ เล่นเอาท่อนสุดท้ายนี่มันก็จบอะกะ เอา ขอบคุณ ขอบคุณป้อทอนเน่อ เออ ป้อทอนนี่ก็เน็ตนะฮะ เดี๋ยว เดี๋ยว เออ ต๋ายละค่ะ ต๋ายละค่ะ ลุหมด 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 มีสักเบอร์ 0892140135 ไปหมดตะกี้ สุมาเน่อ เปิ้นลุงทอนบ่ได้วางสาย เจริญปอน เจ้า ไหว้สาเจ้าเณร อันนี้จากตังใด ตังในเมืองเจียงใหม่ ตังกาดก้อมเจ้า แม่บุญกะ เจ้า แม่บุญ แม่บัว ได้บุญละแหะ ได้บุญแล้ว ได้บุญแล้ว ได้บุญ เจ้า ถามแม่บุญ ฟังอยู่นะ ฟังอยู่เนาะ เจ้า ครับ ชัดเจน เจ้า ม่วนดี เจ้า ม่วนดี เจ้า เจ้า ไหว้สา วันนี้มา เจ้า คนเดียวนะ เออ วันนี้มาคนเดียว มันก็เลยประหม่าหน่อย นี่ มันบ่เหมือนรายการเฮาเมื่อคืน บ่ต้องกั๋ว เออ บ่ต้องประหม่า เอา ขอบคุณแม่บุญกาดก้อมเน่อ เจ้า เจ้า ไหว้สาเจ้า ครับ ไหว้สาเจ้า กาดก้อม ป่าตู๋เจียงใหม่ แน่ เออ เปิ้นก็ฟังกั๋นอยู่เนาะ เนี่ย เจียงใหม่มาแล้วเน่อ หนองล่องมาหนึ่ง ดอยซิวลี้มาหนึ่ง แล้วก็เจียงใหม่มาหนึ่ง เออ เจียงใหม่นี่มาหลาย แล้วก็ก้าฝางมาสองสถานีละ เจริญปอน เจ้า กราบไหว้สาเจ้า เณร แม่สุเกี้ยวเด้อ แม่สุเกี้ยว สอนศรีนุสรณ์ เจ้า มาแล้ว เจ้า ศิลาพร ศรีเตี้ย ศิลาพร ศรีเตี้ย มาแล้ว มาแล้ว เจ้า ฟังอยู่เด้อ ครับ แต่ว่าบ่ได้โทรหา บ่ได้ ฟัง ฟังอยู่เนาะ อ้าว แต่ว่านี่ก็มีอันสายใหม่เข้านักเน่อ แต่ว่า แต่ว่าน่ะ ครับ แต่ว่า มาฟังบ่ได้โทร วันนี้โทรหาเณรก่อน นี่ ครับ ขอบคุณแม่สุเกี้ยวเน่อ เออ แม่สุเกี้ยวก็ไปฮ่วมทำบุญตวยเด้อ ครับ ตี้วัดน่ะ ครับ มันใก้กั๋นนี่แล้ว เจิญเลย เจิญเลย เจ้า จะจวนกั๋นไปอยู่ ครับ ขอบคุณ จะจวนกั๋นไปหลายๆ อยู่นะ ครับ ครับ ขอบคุณเน่อ เจ้า เจ้า กราบไหว้สาเด้อเณรเด้อ ครับ ขอบคุณ เจ้า แม่สุเกี้ยว สาธุ สอน เจ้า ศรีนุสรณ์ ศรีราพร ศรีเตี้ย โด อันนี้ศรีเตี้ย เขตศรีเตี้ยมาหนึ่ง 0892140135 โอ้ นักเหมือนกั๋นเน่อ เจริญปอน นมัสการเจ้า โยมปี้พิสมัย วิไลศักดิ์มาแล้ว เจ้า จะได้กระตึงโทรมา ครับ ขอบคุณนักๆ มันก็อย่างน้อยก็หื้อกำลังใจ๋เนาะ หนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจ๋เนาะ ใช่แล้ว นั่นน่ะกะ มัน ฟังอยู่วันนั้นก็ยังได้ยินปี้อยู่ โอ้โห อะหยังยังจ๋ำได้อยู่ ปี้ยังจ๋ำบ่ได้เลย ได้อยู่ ตี้วันนั้นน่ะ ตี้เปิ้นตายปัญหาวันนั้น แต่ว่ามัน ถ้าได้บ่ชัดเจน เออ วันนี้ยังจ๋ำได้ ปี้ยังจ๋ำบ่ได้เลย เอ๊ะ ก็ผ่านมายกๆ นี่นา นั่น ก็ผ่านมา วันพูกวันเสาร์แล้วนี่ ครับ วันพูกวันเสาร์แหมแล้วเนาะ พูกเปิ้นจะออกรายการธรรมะคลายเครียดเนี่ย พูกก็ ถ้ามา ถ้าอยู่ใก้นี่นะ จะดึงมาจ้วยตวยอะ อะยะเนาะ อยู่ไก๋กั๋นล้ำไป มันไก๋กั๋นล้ำไปแต๊ เจ้า บ่เป๋นหยัง ตั๋วเถิงใดใจ๋เถิงหั้น เออ ว่าเอา ยุ่งละเน่อ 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 ขอบคุณ ขอบคุณ ครับ เจ้า บ่เป๋นหยังเน่อ ใจคอละ ครับ เจ้า ผม นมัสการเจ้า ครับ โยมปี้พิสมัย วิไลศักดิ์ ดอนตาลเน่อ อันนี้นะ เปิ้นจะมีผ้าป่าวันตี้ 7 เด้อ 7 มกราคม เอ้า อันนี้ยิงเบอร์มาเยียะห่างนี้ ยิงเบอร์มาเองบ่ฮับเด้อ จะไปยิงเบอร์มาเด้อ เองบ่ฮับเด้อ ถ้าจะโทร โทรมาใหม่เด้อ เดี๋ยวก่อนเด้อ แม่นก่อ แม่นเองจะฮับแหนะ ถ้าบ่แม่นเองก็บ่ฮับเด้อ เจริญปอน กราบไหว้สาลูกเณรเจ้า อันนี้จากตางใดแม่ ป่าเส้า แม่พรเจ้า แม่พร แม่พร แม่พรป่าเส้าเนาะ เจ้า ครับ เจ้า ลูกเณร ฮะ ในป่านั้นมี อันสมัยก่อนมันมีองุ่น แอปเปิ้ล สาลี่ตวยกาเจ้า เอ๊ะ เฮาก็ใส่ไข่ใส่นุ่มบ้ากั๋นเนาะ มันมี ค่ะ มันมี มันมี ก็ใส่ไข่ใส่นุ่มไปหื้อพ่องกั๋นเนาะ จ้า ครับ เป๋นก๋ำลังใจ๋ลูกเณรเด้อ ขอบคุณ จ้า แม่พรเน่อ แม่พรป่าเส้า อุโมงค์เน่อ เจ้า ครับผม ก็เดี๋ยวกูเปิ้นจะมาละ ยายพร ฮะ ยายพร น้องงัวแดงสันก๋ำแปงเจียงใหม่ โอ้ ยายพรนี่จะรอบนี้จะตานกั๋นเน่ ยายพร เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว แหม โยมบ่ปิด โยมปิดวิทยุก่อน อ้าว เออ เอาแล้ว เอาแล้ว ยุ่งแล้ว ยุ่งแล้ว ข้าว่าแล้ว เออ เจริญปอน กราบไหว้สาเจ้า จากตางใด จากข่วงเปา หมู่ 11 เจ้า เณร ข่วงเปาเนาะ เจ้า แม่หันเณรตี้ปู๊นน่ะ วัด วัดไหน ศรีคีรีปู๊นน่ะ วัดศรีคีรีปู๊นน่ะ อ๋อ วัดศรีคีรี ตี้ข่วงเปาไปร่วมเณรกั๋นกับน้องอันนั้นน่ะ อ๋อ ตี้ข่วงเปาน่ะ น้องเจเจน่ะ เออ แม่นละ เจ้า แม่นละ แม่นละ แม่ไปเนี่ยเจ้า แม่ไปจัดหนักก่อนเจ้า แม่จื้อแม่ครับ แม่จื้อว่าแม่หยังก่อ แม่บัวเหลียวเจ้า แม่บัวเหลียว แม่บัวเหลียว มื้อนี้แก่แม่ใหญ่ มื้อนี้จะไปร่วมเณรนักๆ เออ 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 สันเทศเณรเนี่ยเจ้า เออ น่ากะเนาะ โอ้ แม่บัวเหลียว แม่บัวเหลียว เจ้า แม่ฟังเณรจะหลายตัวแล้วแม่จดเบอร์โทรบ่ตัน วันนี้บ่ได้ตันน่ะ แหม วันนี้ตันละอี้ เจ้า เอา ขอบคุณ ขอบคุณแม่บัวเหลียวนักๆ เน่อ เจ้า ครับ กราบไหว้สาเจ้า ครับ ครับ เออ ก็ เจ้า อ้าว ศรัทธาญาติโยม 0892140135 เอาว่างแล้วเน่อ ว่างแล้วเน่อ เอาว่างแล้วเน่อ โทรมาเน่อ 0892140135 เอ้า มีก่อ มีก็โทรเข้ามาเน่อ ศรัทธาญาติโยม ถ้ามีก็โทรเข้ามา สายว่างแล้ว สายว่างแล้ว เดี๋ยวก่อนเน่อ เจริญปอน เจ้า นมัสการเจ้า แม่หลวงยองเจ็ดยอดเน่อ แม่หลวงยองเจ็ดยอดเนาะ เจ้า แม่หลวงก็ฟังอยู่ โอ้ ฟังตึก ถ้าฟังเดียวกั๋น เถิงเวลา 3 โมงแล้วก็ฟังมาละ ดู โอ้ เอา เด่น ลูกเณรแต่มาเนี่ย แม่หลวงก็ฟัง มาฟังนี่ โอ้ย ขอบคุณหลายๆ ขอบคุณหลายๆ เน่อ ครับ เจ้า นมัสการเจ้า สาธุ สาธุ ขอบคุณแม่หลวงเจ็ดยอดเน่อ เจ้า เจ้า นี่กะเนาะ อี้กะ ได้เปลี่ยนรสเปลี่ยนชาติ เออ เปิ้นยองมาเฮาก็ยองไป เปิ้นยองมาเฮาก็ยองไป ศรัทธาญาติโยม ได้อู้ได้จ๋ากับพ่องยาแควน เจริญปอน นมัสการเจ้า จากตางใดหา จากหลังกาดแม่สาวเจ้า แม่จันสม เจ้า แม่จันสม ฟังอยู่เน่อ ฟังอยู่เนาะ หาว่ามีใผโทรนี่บ่ได้เลย เพราะถ้ามีสายทีแทบทีแทบ น่า ว่าเขาก็นึกว่าง่อมเหงาอยู่คนเดียวอี้แน่ ว่าไปเลย ฮะ อำเภอแม่อาย อำเภอฝาง อำเภอไชยปราการนี่เปิ้นฟังกั๋นนักเน่อ โอ้ แต่ขอบคุณ ขอบคุณ หื้อกำลังใจ๋นะเจ้า ขอบคุณนักๆ เน่อ วันนี้เนาะ เออ วันนี้ตุ๊ลุงเปิ้นบ่ได้มาเนาะ วันนี้ก็เลยมานั่งคนเดียวเนี่ยนี่ เลยเปิดสายนักๆ หน่อย นั่งคนเดียวก็มี นั่งคนเดียว มีตึงสามอำเภอก็ล้อเป๋นกู้อะ สาธุ ขอบคุณ เจ้า นมัสการเจ้าเน่อ ขอบคุณ หื้อกำลังใจ๋ แม่จันสม หลังกาดแม่สาว เจ้า แม่อาย โอ้ แม่อายนี่อาตมาเกยไปเน่อ วัดป่าแดง แล้วก็วัดต้าตอน วัดต้าตอนก็ไปละ วัดป่าแดงก็ไปละ แม่อาย เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน เจ้า เจ้า จากตางใด แต่แม่บูดเจ้า แม่บูดอี้เนาะ แม่บูด ตี้แต่ว่าตี้โทรมานอกเวลาเจ้า ตี้โทรมานอก ตี้ว่าใดก็บ่ติด วันนี้โจคดีอย่างแรง วันนี้โจคดีเนาะ เจ้า ครับ ครับ โอ้ อันสโมสรเน่อ เปิ้งอกเปิ้งใจ๋อะเจ้า หั่น บ่ฮู้จะอู้อย่างใดล่ะ แม่อู้ อยู่ในอำเภอเมืองเจียงใหม่เจ้า ครับ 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 ขอลูกเณรได้เจริญไปเน่อ แล้วก็ขออยู่ไปค้ำจุนศาสนาไปตลอดเน่อเจ้า สาธุ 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 ขอพรตี้แม่บูดกำ บ่ค่อยสบายเจ้า อ้าว สิ่งใดตี้แม่บูดได้อวยปอนหื้ออาตมาภาพ ขอหื้อปอนนั้น จงตอบแทนแม่บูดหื้อได้หายจากโรคาอาพาธอุบัติอันตราย สาธุ สาธุ ก๋ำลังใจ๋สุดนะเจ้า ครับ ครับ ขอบคุณ ขอบคุณ นี่ก็แม่บูดเปิ้น แต่ว่าเปิ้นก็อู้ว่าเปิ้นปวดหลัง เปิ้นปวดหลัง เออ แม่บ่จ้างเยียะใด แม่ปวดหลัง เออ มันเป๋นด้วยเจ้ากรรมนายเวรเน่อ แม่ก็หมั่นกรวดน้ำเน่อ กรวดน้ำเถิงเจ้ากรรมนายเวร แล้วก็ขออโหสิกรรมจากเปิ้นเหีย เออ โรคภัยไข้เจ็บต่างๆ ก็จะก้อยบรรเทาเบาบาง มันจะบ่หายวันเดียวนะแม่ แม่ต้องเงียบ แม่ต้องทำเริงๆ เน่อ ต้องกรวดน้ำเริงๆ กรวดน้ำเป๋นประจ๋ำประจ๋ำ ถ้าแม่กรวดน้ำเตื้อเดียว มันก็บ่หาย เพราะเจ้ากรรมนายเวรเนี่ยแม่มันมีหลายประเภท ช่วงตี้รอสายนี่ก็อู้เถิงเจ้ากรรมนายเวรเนาะ เจ้ากรรมนายเวรเนี่ยมันมีหลายประเภท บางทีก็เป๋นสัตว์เป๋นสิ่งตี้เฮาได้ย่ำยีตี๋ฆ่าเขากา ตั้งใจ๋กา บ่ได้ตั้งใจ๋กา ด้วยสมัยก่อนมันอยากมันกั้น มันก็ตึงเอาพ่อง เป๋นปูเป๋นป๋า เป๋นกบเป๋นเขียด เป๋นเป็ดเป๋นไก่ นี่ แล้วเฮาก็บ่ได้ขออโหสิกรรมจากเขา เนี่ย เฮาเจ็บหั้นเจ็บนี่ก็ด้วยเขามาทวงเอาคืน ฉะนั้น ถ้าแม่อยากจะหายก็ก้อยหมั่นกรวดน้ำไปกู้คืนกู้คืน กรวดน้ำไปเป๋นประจ๋ำ เพราะเจ้ากรรมนายเวรบางตั๋วเปิ้นก็หื้อ เจ้ากรรมนายเวรบางตั๋วเปิ้นก็บ่หื้อ เอาง่ายๆ อาตมาเปรียบง่ายๆ เหมือนแม่ไปย่ำตี๋นเปิ้นน่ะ บางคนก็อู้ง่าย บางคนก็บอกว่า ขอสุมาเน่อ ขอโต้ษเน่อ บางคนก็ บ่เป๋นหยังเน่อ แต่บางคนนะก็เป๋นฟืนเป๋นไฟ เจ้ากรรมนายเวรนี่มันก็เหมือนกั๋น บางตั๋ว บางต๋น บางตั๋วก็อู้ยาก บางต๋น บางตั๋วก็อู้ง่าย ฉะนั้นแม่ต้องทำเริงๆ ก้อยทำเป๋นประจ๋ำ ประจ๋ำ กรวดน้ำกู้คืน กู้คืน แล้วขออโหสิกรรม มันก็จะก้อยบรรเทาเบาบางหื้อแม่เนาะ แต่มันบ่ได้ผลในวันเดียวเนาะแม่เนาะ นี่ก็อาตมาก็แจ้งกับแม่บุตรเนาะ ว่าอู้เถิงเจ้ากรรมนายเวรเนี่ย เจ้ากรรมนายเวรนี่มันมีหลายประเภท โดยเฉพาะก๋านทำแท้ง อันนี้อาตมาบ่ได้ว่าหื้อใผนะ ก๋านทำแท้งเนี่ย มันจะเป๋นก๋านตี้ว่า ลูกนั้นจะอโหสิกรรมหื้อเฮาเนี่ยมันยาก เพราะเฮาไปฆ่าเขาต๋าย โอ้ อันนี้ต้องใจ๊เวลาอย่างมากๆ แม่บ่ต้องไปเจื้อกำใผตี้ว่าถวายสังฆทานแล้วหลุด ถวายสังฆทานแล้วมันหาย บ่หายนะแม่ หรือว่าไปหาหมอตั๊ดหมอบัน ไปหาหมอตั๊ดหมอบันซ้ำหาย มันซ้ำโขด ตางตี้ดีแม่ควร ถ้าว่าผู้ตี้ทำแท้งก็ควรกรวดน้ำ หยาดน้ำหมายตานขออโหสิกรรมเนี่ย ขอเป๋นประจ๋ำประจ๋ำ เขาก็จะก้อยบรรเทาเบาบางหื้อ แต่ถ้าว่าเฮาไปหัวแข็งใส่เขา เขาก็หัวแข็งเข้าใส่เฮานั่นนะ เพราะเขาจะได้เกิดลอมปอมแล้วเหรอ ยิ่งมันมีน้องมันก็ยิ่งอิจฉา ยิ่งมันมีน้องมันก็ยิ่งอิจฉา น้องมันได้เกิด มันบ่ได้เกิด มันก็ยิ่งเพิ่มความทวี เพิ่มความแค้น เนี่ย ท่านตี้เกยทำแท้งมาเนาะ อันนี้อาตมาเกยเจอกับตั๋วเองอะ แล้วบอกว่าซองปิ๋ววุ่นๆ น่ะ บ่มีลม บ่มีหยังสักอย่างเนี่ย เหมือนคนเตะ ขันเข้าคว่ำเบ้อคว่ำเบอ อาตมาเกยเจอมาแล้ว อันเรื่องนี้เนาะ อาตมาเกยเจอมาละเรื่องเนี้ยนะ อาตมาก็ว่า โอ้ มัน ถ้าจะหื้อดีก็กรวดน้ำหมายตานไปหาเขา บ่ต้องไปแบบถวายสังฆทานแล้วก็จบกั๋น มันบ่หายแม่ มันก็ลบอะ ก็ลบก็ขาบไปต๋ามนั้นนะ ก็เดี๋ยวก็ปิ๊กมาเล่นงานแม่แถมนะ เฮาแข็งใส่เขา เขาก็แข็งใส่เฮานั่นน่ะ เนาะ อันนี้อาตมาอู้ไปอย่างอี้เน่อ ถ้าไปถูก ไปบ่จับใจ๋ใผ จะไปโขดอาตมาเน่อ อันนี้อาตมาอู้เอาต๋ามความจริงว่า ในก๋านทำแท้งบ่ใจ้ว่ามันจะหลุดได้ง่ายๆ บ่ใจ้มันจะหลุดได้ง่ายๆ ถ้าว่าวิญญาณใดตี้เขาอู้ง่าย เขาเข้าใจ๋ในสิ่งตี้ป้อแม่ทำ แล้วก็อโหสิกรรมหื้อก็ยินดี ก๋านว่าเขาบ่อโหสิหื้อเนี่ย มันอิดหน้อย ฉะนั้นญาติโยมก็จะต้องขอติ๊กๆ อะ ขอติ๊กๆ ขอติ๊กๆ ขอไปเรื่อยๆ ขอไปเรื่อยๆ ในก๋านตี้มันจะหลุดไปนั้นมันอู้ยาก กว่าตี้เขาจะสวะเฮาอะ เขาจะสวะเฮา เขาบ่ข้ามบ่งำเฮานี่นะ มันเป๋นเรื่องยากหน่อยสำหรับก๋านทำแท้ง จะว่าถวายสังฆทานแก่นเดียวแล้วเขาหาย ไปหาหมอมาตัดมาบานเน่อ ท่ออันนะเน็ต ยิ่งมันมีน้องอยู่มันก็ยิ่งอิจฉานั่นน่ะ อย่างอาตมาว่าตะกี้ ในก๋านตี้จะทำแท้งเนี่ย นะ แล้วก็ญาติโยมก็กรวดน้ำหมายตาน ใผตี้เป๋นโรคกรรม เยียะใดก็บ่หาย โรคกรรมเนี่ย โอ้ย ยาแล้วยาแถม ฮักษาแล้วฮักษาแถม กิ๋นยาบ่ฮู้สักกี่ปากบ่หาย อันเนี้ยญาติโยมหื้อฟันธงไว้เลยว่าเป๋นเพราะเจ้ากรรมนายเวรเปิ้น โยมก็มีวิธีอะ นั่งกรรมฐาน ถ้าบ่นั่งกรรมฐานก็กรวดน้ำขออโหสิกรรมจากเขา ตะอั้นนะ จะจ้วยโยมได้ แต่บ่ใจ้ว่ามันจะจ้วยได้กำเดียว บ่ใจ้ วันเดียวหาย ไม่ใช่นะโยมนะ มันจะต้องก้อยเป๋นก้อยไป เหมือนโยมเอาเกลือเทลงแก้ว แล้วก็เอาน้ำเข้าเทลง เทลง นะ มันก็จะก้อย จากหนักเป๋นเบา จากเบาเป๋นบาง จากบางเป๋นจ๋าง จากจ๋างเป๋นหาย ญาติโยมต้องอย่างอี้ ต้องอย่างอี้ ต้องก้อยก่อน ก้อยก่อน ใจ๋เย็นๆ ก่อนเนาะ อันนี้อาตมาภาพก็ชี้แจ๋งหื้อญาติโยมว่า ในก๋านตี้ญาติโยมจะอโหสิกรรม ขออโหสิกรรมจากเจ้ากรรมนายเวร พ่องก็ปวดแต๊เน่อ ไปหาหมอก็บ่ปะอะหยังเนี่ย บางพ่องก็ไปถามเมื่อ ไปถามเมื่อก็โดนผีหั้นโดนผีนี่ เสี้ยงอะ มีไก่ก็เสี้ยงไก่ มีหมูก็เสี้ยงหัวหมู เสี้ยงหมดอะ แต่ก็ยังบ่หายเตื้อน่ะ ญาติโยม อันนั้นน่ะก็คือเจ้ากรรมนายเวร เฮาแก้ปัญหาตี้บ่ถูกเหตุ เฮาแก้ปัญหาตี้บ่ถูกเหตุ ตี้คันบ่เก๋า ไปเก๋าตี้มันบ่คันนะ เปิ้นว่า คนโบราณเปิ้นว่านะ ตี้คันบ่เก๋า ไปเก๋าตี้มันบ่คัน ตี้มันคันนะ มันบ่ไปเก๋าสักกำ ไปเก๋าแหมตี้นึ่ง มันบ่ใจ้ มันก็เหมือนคนเฮานะ คนเฮาเนี่ย บ่ใจ้จื้อไปฮ้องมันต่อ เปิ้นจื้อเกี้ยว ไปฮ้องค้ำๆ เนี่ย มันไปเหยอะใด มันบ่ใจ้ตี้เปิ้นลู่ มันบ่ใจ้มันลู่ เปิ้นก็บ่เหยหื้อ แม่นก่ออ้อ ศรัทธาญาติโยมว่าอาตมาอู้ถูกก่อ มันจะเป๋นอย่างอี้ลู่ ฉะนั้นญาติโยมบางทีเฮาไปแก้มันบ่ถูกจุด แล้วมันก็บ่หาย โยมก็เสี้ยงตางไปติ๊กๆ อะ ไปถามแถมก็เสี้ยงแถม ไปหั้นก็เสี้ยง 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 เนี่ย โยมยังบ่ลองกรวดน้ำหมายตานไปเถิงเจ้ากรรมนายเวรพ่อง หมั่นกรวดน้ำไปผ่อลอ เผื่อบางทีจะดีขึ้น เนาะ อาตมาแจ้งไว้เต้าอี้นะ อาตมาแจ้งไว้เต้าอี้เน่อ อันนี้ญาติโยมจะไปโขดอาตมาเน่อ อาตมาอู้อย่างอี้นะ คือชี้แจงแถลงไขหื้อญาติโยมได้เข้าใจ๋ แล้วหื้อญาติโยมได้ปฏิบัติต๋ามนี้ ญาติโยมจะไปเกียด โอ้ ต้านนี่อู้หยังบ่เป๋นอัน บ่เป๋นตี้ฟัง อู้อะหยังตี้มันบ่ใจ้ บ่ใจ้กำอู้เนี่ย บางทีอาจจะเข้าใจ๋อย่างอี้ แต่ว่าถ้าโยมลองก้อยทำไป โยมจะฮู้เนาะ จะก้อยจะฮู้ ก้อยทำไปบ่ อันนี้อาตมาก็แจ้งไว้กับญาติโยมอย่างอี้เน่อ เพราะว่าบ่าเดี่ยวนี้ก็จะได้ลาคลื่นของป้อลุงอุดมก่อนเนาะ ก็เดี๋ยวอาตมาจะมาต่อช่วงหลังนะ อาตมาจะขอพักสักกำเดียว ขอขอบคุณคลื่นของป้ออุดมแม่เทียมวันพุทธวงศ์ ตี้เปิ้นได้ถวายเวลาประมาณ 1 ชั่วโมง หื้อกับอาตมาได้มาอู้มาจ๋า กำเดียวกั๋นเน่อ โทรศัพท์ขอรอบหลังเนาะ โทรศัพท์ขอรอบหลังเนาะ สุมาเต๊อะ อาตมาก็บ่ได้ปิด รอบหลัง รอบหลังเน่อ โทรศัพท์อาตมาขอรอบหลัง เพราะรอบนี้เวลามันหมดช่วงแล้ว เดี๋ยวรอบหลัง รอบหลัง รอบหลังอาตมาจะเปิดหื้อเนาะ สุมา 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 เดี๋ยวรอบหลังเน่อ ขอขอบคุณป้ออุดมแม่เทียมวันเน่อ ขอหื้อต้าน แล้วก็ครอบครัวจงมีความสุข ความเจริญในปี๋ใหม่ตี้จะมาเถิง และปี๋ต่อๆ ไป อันในอนาคตก๋าลภายภาคหน้า ต้านจงมีความสุข ความเจริญ แล้วก็ศรัทธาญาติโยมตี้ฟังคลื่นสันป่าตองทุกต้าน หื้ออยู่ดีมีสุขเน่อ กำเดียวคลื่นสีขาว คลื่นอื่น ต่อจากอาตมานี้ อาตมาขอลาคลื่นป้อดมไว้เพียงเต้าอี้ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อาตมาก็มาเถิงช่วงหลัง ชั่วโมงหลัง อันนี้คลื่นป้ออุดม อาตมาได้ลาเปิ้นไปละ ทีนี้อาตมาก็มาต่อช่วงตี้สอง สถานีอื่นเปิ้นก็ยังฮับอยู่ อาตมาก็มาต่อกั๋นในช่วงตี้สองของรายก๋านสาระธรรมยามแลง วันนี้มีอาตมาภาพสามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน วันนี้อาตมาก็มาจัดเพียงผู้เดียว เพราะว่ามาแตน หลวงลุงชัยวัฒน์ นาคเสโน วันนี้มาแตนหลวงลุงเปิ้น เพราะว่าหลวงลุงเปิ้นติดภาระธุระ ติดศาสนกิจ เปิ้นบ่สามารถตี้จะมาได้ วันนี้อาตมาก็เลยมาบริหารแตนหลวงลุง วันพูกเมื่อเจ๊า พูกวันเสาร์เนาะ พูกเมื่อเจ๊าก้อยมาฟังหลวงลุง วันพูกเมื่อเจ๊าก้อยฟังหลวงลุงแหมกำนึ่ง วันนี้อาตมาก็บริหารแตนไป รายก๋านสาระธรรมยามแลง เออ อย่างว่านะเนาะ แต่มันจะม่วนเหมือนหลวงลุง มันก็คงบ่ม่วน จะหื้อรายก๋านนี้เข้มข้นเหมือนหลวงลุง ก็บ่เข้มข้นเต้าใดอะ เพราะว่าอาตมามาแตนเปิ้น ตางมันตึงบ่เหมือนต่อย ตางบ่เหมือนต่อย มาแตนจะเหมือนตั๋วแต๊ มันตึงบ่เหมือน ศรัทธาญาติโยม อดถ้าดาฟังไป เอาหื้อมันจบรายก๋านเหียเนาะ เอามันจบรายก๋านเหียเนาะ เอาละศรัทธาญาติโยม ช่วงหลังนี้อาตมาจะได้เตสน์ธรรมเล่าธรรมหื้อกับศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาจะได้น้อมนำพระสัทธรรมเตสนา เรื่องอานิสงส์บวช ใผจะบวชลูกบวชเต้า ฟังตางนี้ ว่าก๋านบวชลูกได้อานิสงส์อย่างใด ความเป๋นมาของเปิ้นบวชเณรมีอย่างใด อาตมาจะได้มาจัดมาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง เป๋นเจ้าภาพเหมือนกั๋นหมดเน่อ เจ้าภาพก๋านเตสน์ กู้กู้กู้คนตี้เปิ้นฟังตางวิทยุ ตี้เปิ้นฟังตางวิทยุก็ดี เปิ้นฟังตางเฟซตางไลน์ ก็ขอต้านตังหลายเป๋นเจ้าภาพเหมือนกั๋นหมดเน่อ ใผจะบวชลูกบวชเต้าเนี่ย อาตมาจะเตสน์ธรรมอานิสงส์บวชนี่หื้อศรัทธาญาติโยมได้ฟัง ใผจะบวชลูกบวชเต้าจะได้ฮู้ว่า เออ เป๋นพระเป๋นเณรอานิสงส์ตะอั้น เป๋นตุ๊เจ้ามีอานิสงส์ตะอั้นนะ หื้อญาติโยมได้ฟังกั๋น ธรรมผูกนี้ อาตมาก็เตสน์มาหลายเตื้อละ แต่ว่าศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังก็นักอยู่ ตี้เปิ้นบ่เกยได้ฟังแหมก็มีจ๊าดหลาย ตี้เปิ้นเกยฟังแล้วก็มีหลาย ก็เอาหื้อเปิ้นตี้ หื้อเปิ้นได้ฟังต่อๆ กั๋น เปิ้นก็จะได้แถมผญาปัญญาไปแถม ตี้เปิ้นบ่ได้ฟัง เปิ้นก็ โอ้ มันมีอย่างอี้ ความจริงเนี่ยสมัยแต่ก่อนถ้าจะบวชพระน้อย ถ้าจะบวชเณรจะต้องเตสน์ธรรมอานิสงส์บวชนี่หื้อได้ก่อน แล้วเอาไปเตสน์วันบวชนั่นกา วันออกก๋รรมกานี่ พระเณร เณรน้อย หรือว่าตุ๊เจ้าเปิ้นจะเตสน์ธรรมอานิสงส์บวช แต่สมัยบ่าเดี่ยวนี้มันบ่มี สมัยบ่าเดี่ยวนี้มันบ่มี บวชแล้วก็แล้ว สมัยก่อนเปิ้นจะต้องเข้ากรรม 3 วัน 7 วัน และจะต้องได้ต้องธรรมอานิสงส์บวชนี่หื้อได้ไปกำปาก แล้วก็เตสน์หื้อศรัทธาญาติโยมได้ฟัง ป้อแม่ ป้อพระแม่เณรไห้เน่อ ป้อพระแม่เณรได้ฟังเสียงเตสน์ โอ้ ไห้ ลูกพระลูกเณรเปิ้นเตสน์ม่วน นี่นะ สมัยก่อนเนาะ เออ สมัยบ่าเดี่ยวมันบ่ใค่มีละ สมัยก่อนนี่เปิ้นจะต้องหื้อเฮียนจ๋นได้อะ เฮียนบ่ได้เปิ้นตึง เฮียนบ่ได้เปิ้นบ่หื้อบวชเตื้อ เอาหื้อธรรมอานิสงส์บวชนี่หื้อได้เน่อ สมัยก่อนตุ๊เจ้าเปิ้นเข่ง อานิสงส์บวชนี่หื้อได้ ปอเตสน์ได้แล้ว ปอเตสน์หื้อศรัทธาญาติโยมฟัง โต้ เปิ้นตึงมาลุ่มกั๋นตอดตักเน่อ สมัยก่อนลุ่มกั๋นตอดตักม่วนแน่ อันนี้อาตมาก็จะเตสน์หื้อฟัง แล้วจะเล่าสรุปใจ๋ความหื้อศรัทธาญาติโยมได้ฟังเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญูต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งปล่อยพระยอดซอย ทรมานยังอยู่ในแก้วกู่เจตวันอาราม อันมหาเศรษฐีเจตนาดีแต่งสร้างนามกล่าวอ้างว่าอนาถปิณฑิกัสสะมหาเศรษฐี อันนามีเมืองสาวัตถีในกาละเมื่อใด ดังอั้นมีบ่ไก๋เมืองสาวัตถีเต้าใด ดังอั้นพระก็ผาสะไหลซึ่งเจ้า ผิวบ่เศร้าจื้อว่ามหินทะกุมาร หื้อเป๋นพิญาณเป๋นเหตุแล้ว พระต๋นแก้วจึงเตสนาว่า มาตาปิตามิจฉาทิฏฐิกา ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ยังมีบุคคลาสามคน ป้อแม่ลูก นางผู้แม่นั้นถือมิจฉาทิฏฐิ ส่วนผู้ป้อเป๋นพรานเนื้อ บ่มีใจ๋เจื้อในเกี้ยวตังสาม มีใจ๋บ่งามหม่นเศร้า ส่วนลูกเต้าเป๋นจาย มีผิวก๋ายงามสะอาด เจ้าก็มีใจ๋ขวาดยินดีในเกี้ยวตังสามก็มีแล ส่วนว่าเจ้ากุมารผู้นั้นก็ขอกับหน่อจั๊นปิตามารดา ยอหัตถาน้อมไหว้ซึ่งป้อไท้มาตาว่า ข้าแต่ปิตามารดา ป้อแม่เป๋นเจ้าข้าลูกเต้า ก็มีใจ๋อันเลื่อมใสใค่บวช ขอป้อแม่จุ่งโผดคุณนาได้วางป่อยอนุญาตหื้อข้าลูกเต้าได้เข้าไปบวชในศาสนาแต๊ดีหลีแด่เต๊อะ ยามนั้นส่วนว่านางผู้เป๋นแม่ก็บ่อนุญาตแผ่วางไป ส่วนเจ้ากุมารก็ขอจะใจ๋กับป้อแม่ไท้ถ้วนสองตีสามตี ส่วนป้อแม่ก็บ่ยินดี วางป่อยส่วนเจ้ากุมารน้อยน้อย ยิ้มต่ำก้อยหมองใจ๋ ข้าวน้ำปัจจัยหลายหลาก อาหารมากนานา เจ้าก็บ่พูนจาสงเสพ ก็เพราะเหตุใค่บวช จึงอยู่ลวดหมองเหงา อยู่ซบเซาได้ 7 วัน ส่วนนางจอมขวัญผู้เป๋นแม่ หันลูกเต้าแผ่กั๋นอยากอาหาร ก็เอ็นดูเจ้ากุมารลูกน้อย จึงได้ลวดป่อยวางไปว่า ดูราสายใจ๋ เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้ว ปิดวิทยุก่อน โยมปิดวิทยุโยมก่อน โยมปิดวิทยุโยมก่อนเน่อ อ้าว จากตางใด บ้านขายเจ้า อันนี้จากตางใดก่อแม่ แม่อายเจ้า แม่อายเนาะ เจ้า แม่หยัง ฟังม่วนดีเจ้า แม่จื้อแม่หยัง แม่มะลิวัลย์ พิเคราะห์งาน แม่มะลิวัลย์ แม่ว่า พิเคราะห์งาน พิเคราะห์งาน เจ้า แม่ว่าจาใดหา เห็นเปิ้นโทรแล้วก็อยากจะโทรเจ้า ม่วนดีเจ้า อ๋อ ก็โทรมาแหละ เออ อันยายเป๋นเปิ้นโทรเลย เลยโทรมาตวยเจ้า ก็โทรแหละเนาะ เปิ้นตึงเปิดโอกาสหื้อโทรลูก เจ้า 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 เออ เออ บ่มีหยังเจ้า โทรมาอู้บ่ได้เจ้า โทรมาอู้เนาะ เจ้า ครับ ขอบคุณแม่มะลิวัลย์เน่อ เจ้า ครับ เจ้า ขอบคุณ อันนี้ก็เปิ้นโทรจากปู๊นน่ะ แม่อาย โอ้ วันนี้แม่อายก็นัก ฝางก็หลาย แม่วางสายหื้อกำ สุมาเต๊อะ แม่มะลิวัลย์วางสายหื้อกำ เอ้า ขอบคุณ 0892140135 รอบตี้สองนี้สายแรกจากแม่อาย เจริญปอน เจ้า ไหว้สาลูกเณรเจ้า จากตางใดแม่ จากเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่หยังหา แม่จันทนี เวียงป่าเป้า แม่ จันทนี เจ้า โอ้ เวียงป่าเป้า เจ้า ยัง เปิ้นก็ฮับภาคก๋างวันตวยเนาะ เออ บ่ฮับเจ้า อันนี้ฟังกับโทรศัพท์อะเจ้า เออ ฟังกับโทรศัพท์อี้ เจ้า โอ้ ติดต๋ามอยู่ ตลอดอยู่เจ้า ขอบคุณ เจ้า เจ้า ขอบคุณนักๆ วัดลุ่มวัดหลวงตาดอยเนี่ย หมอดจอมพอเนี่ย เจ้า เออ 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 เจ้า ฟังตลอด ตึงตุ๊ลุงยองตวยนะ วันนี้มาเนาะ วันนี้เปิ้นติดงาน เจ้า เจ้า ปู๊นนะ วันพูกเมื่อเจ๊าเน่อ พูกเมื่อเจ๊า เจ้า ครับ เจ้า ครับ วันพูกเมื่อเจ๊า ฟังหลวงลุงเน่อ เจ้า ครับ ขอบคุณแม่จันทนี จันทนี แม่จันทนี เจ้า เวียงป่าเป้าเน่อ ขอบคุณเน่อ เจ้า เจ้า ไหว้สาเจ้า ขอบคุณ เอา เปิ้นฟังตางโทรศัพท์ เปิ้นก็ฟังได้เน่อ อ่ะ ขอโต้ษเน่อ สายแรกแม่อาย สายตี้สองเวียงป่าเป้าเชียงราย อันนี้ข้ามโขงดอยเน่อ หัน เอา อันนี้อาตมาบ่ได้คุยเน่อ โยมยิงเบอร์มาคนเดียวเน่อ อันนี้ เออ จะไปยิงเบอร์มาหาเองเด้อ เองบ่ฮับเด้อ 0892140135 ถ้าจะโทรมาก็โทรมาซะเด้อ จะไปยิงเบอร์มาเด้อ เองบ่ฮับ เจริญปอน สวัสดีค่ะเณร เอ้า จากตังใด เออ อัน ฝาง ฝางเนาะ แม่อาย แม่อาย โอ้ วันนี้แม่อาย แม่อาย เออ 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 อ้าว แม่จื้อแม่หยัง รายงานตั๋วหน่อย แม่จ๋า ฮะ แม่จ๋า แม่จ๋า จ๊ะ เออ จ๊ะจิงจานี่นะ แม่นละ อ่ะ จ๊ะจิงจาเนี่ย อ๋อ โอ้ แม่ใค่ฟังวันค่ำมาทำนี่นะ ฮั่น ม่วนเข้าอกเข้าใจ๋ดี น่ะ เข้าใจ๋เนาะ เออ อี้ก่า เออ อี้ก่าวะ แม่เข้าใจ๋ หนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจ๋ ครับ นั่งฟังตัวนอนฟัง นั่งฟังมันเมื่อคืนนะ เอาไว้ก้อยหาโอกาสเนาะ หาโอกาส ลูกเณรจะก้อยมาจัดอย่างเงี้ยเนาะ เจ้า เอา ขอบคุณเน่อ ครับ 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 อันล้ำเหลือก่อน นิมนต์ไปเลยปะ นิมนต์ไปเลย บ้านหยัง เออ นิมนต์ไปเลย ปะ จะไปนั่งวันค่ำนี่ แม่อยู่ต้นมื้อ สันต้นมื้อ ครับ อ่ะ ขอบคุณแม่จาเน่อ เจ้า ครับ ครับ ขอบคุณ แม่จา แม่จา จ๊ะจิงจาเนี่ย เออ เอา แม่วางสายหื้อกำ สุมาเต๊อะ เจ้า แม่ปิด กดวางสายหื้อกำ สายอื่นจะเข้า มันจะหยัง ขอบคุณ 0892140135 หลวงพ่อนิพนธ์นิมนต์ครับ ช่วงหลังๆ นี้ หลวงพ่อนิพนธ์นิมนต์ครับ เจริญปอน ค่ะเจ้า ฟังอยู่นะเจ้า แม่หยัง แม่พันธุ์เจ้า แม่พันธุ์ ป่าบง ป่าบง เวียงฝาง เวียงฝางเจ้า เออ นี่กะ โอ้ วันนี้เมื่อแลงนี่มีก้าฝางก็แม่ไอ้ ฝางนักกะเจ้า ฝางนัก แต่วันนี้ฝางก็แม่ไอ้เนอะ วันนี้นะ เจ้า ม่วนดีอะ เณรนักอู้ม่วนน่ะ เต้นม่วนน่ะเจ้า ฮั่น อ้าว ขอบคุณ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณแม่พันธุ์เนอะ เจ้า ขอบคุณ ไหว้สาเจ้า ขอบคุณ ขอบคุณนักๆ นี่ เนี่ย ได้ก๋ำลังใจ๋มาแถมแล้ว อ่ะ ว่าเล่นแม่พันธุ์เนอะ โทรเข้ามาเนอะ 0892140135 ดูวันนี้ หลวงพ่อนิพนธ์ไปตางใดไม่รู้เนอะวันนี้นะ หลวงพ่อนิพนธ์ไม่มาอ่านกลอนเลยวันนี้ ถ้ายังไงนิมนต์นะครับ หลวงพ่อนิพนธ์ เออ เนาะ 0892140135 แต่สายแรก แต่เจ๊า ช่วงแรก อาตมาฟั่งปิดสาย เพราะหยังมันหมดเวลา ญาติโยมจะไปโขดไปเกียดเนอะ โยมตี้โทรมาตะกี้แล้วอาตมาปิดสายขว้าง สุมา สุมา เพราะว่ามันหมดเวลาจะต้องลาขึ้นป้อโดมก่อน อ่ะ สุมาเนอะ เจริญปอน นมัสการเจ้า มันยี่ดับไปเหียน โห มันดับดู บ่ฮู้ แล้ววิทยุแม่ลงดี เออ แม่ลงเจ็ดยอดเนาะ เจ้า อ้าว ก็ติดสถานีอื่นมันยังดีอะ เออ ดีกะ แม่ลงก็หามาเปิดเนี่ย เถิงติดออกมาเนี่ย เออ สาธุ อ่ะ เสียดายขนาดแล้วเหรอ โอ้ ฟังธรรมแล้วจะมู เออ มันตันจบให้หม้อ มันจบได้น้อยเดียวท่าน อ๋อ เดี๋ยว ถ้ามีโอกาส ได้อะ มีโอกาสต๋ามมาใส่หื้อเนาะ มีโอกาสต๋ามมาเตะใส่หื้อเนาะ มันฮู้เหมือนกั๋นก่อนเนี่ย ก็เลยโทรมาหาน้องไหมว่ะ โทรหาน้องไหม น้องไหมก็บ่ฮับ ว่าจะถามอ่ะ เออ น้องไหมฮับได้อยู่นี่ ครับ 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 ถ้าจะได้จะเอามาใส่หื้อเนาะ อ้าว เจ้า ครับ เจ้า ครับ ขอบคุณ ขอบคุณแม่ลง แม่ลงเจ็ดยอด ขอบคุณเน้อ อ่ะ เจ้า แม่หลวง แม่หลวงเจ็ดยอด แม่หลวงบ้านเจ็ดยอด เปิ้นว่ามันดับแน่ เอา สถานีไหนดัง สถานีไหนดับ โทรเข้ามาเน้อ อาตมาซ้ำอยู่คนเดียวเหีย วันนี้ เจริญปอน กราบไหว้สาเจ้า จากตางใด จากแม่ย้อย แม่ย้อยสันทราย แม่สมพัด เจ้า ของแม่สมพัด จำได้อยู่เนาะ แม่สมพัดดับก่อ เจ้า ของแม่สมพัดดับก่อ เออ ก็เหมือนนั้น ดับ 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 เจ้า มันก็ไหลเซาะหาตะกี้อะ เซาะหาได้แล้วเนาะ ได้แล้วเจ้า ตี้ไหน ตี้ไหนดับ รายงานมา เดี๋ยววันใหม่ เจ้า วันใหม่จะเอามาใส่ เออ ยังบ่ตกก้า ยังบ่ 5 โมงเลยเนาะ ฟังไหลไปไหลมาก็เพลงอะ อ๋อ ครับ ครับ เจ้า ถ้าจะได้ จะได้ ตี้ไหนดับ เออ ม่วนดีเจ้า ตี้ไหนดับรายงานมา เดี๋ยวจะเอาไปใส่หื้อ เจ้า เนาะ ครับ เจ้า ขอบคุณแม่สม เป๋นก๋ำลังใจ๋หื้อเจ้า ขอบคุณเน้อ แม่สมพัดเน้อ เจ้า กราบไหว้สาเจ้า ขอบคุณ แม่สมพัด แม่ย้อยสันทราย อ่ะ ถ้าตี้ไหนดับ โทรมาหาอาตมากำ อาตมาจะมาเตะใส่หื้อ เจริญปอน หลังจากแม่สาวรอบสองเจ้า แม่จันสม อันเนี้ย ฮะ อานิสงส์ของก๋านอันบวชพระบวชเณรเนี่ย หื้อออกมันๆ หน่อยเหรอ อัน บ่เป๋นหยัง มีคนฟังจะนัก ฮั่น อัน เจ้า ชอบแต๊ๆ ชอบธรรมพวกนี้นะ ครับ เจ้า เออ อี้ก่ะ อี้ก่ะ ขออนุญาตรอบสอง หื้อก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า ขอบคุณแม่จันสม เจ้า แม่จันสม หลังกาดแม่สาวรอบสอง แม่จันสม อ้าว โทรเข้ามาได้อยู่ เหลือแหม 12 13 นาที เจริญปอน เจริญ ติดแล้ว โอ้ ติดแล้วเน่อ เอาปิดวิทยุก่อน ปิดวิทยุก่อน สุมาเต๊อะ โยมปิดวิทยุก่อนเน่อ สุมาเต๊อะ เออ เออ เอาละ ปิดวิทยุก่อนเน่อ โอ้ เขาไม่ฟังเราเลย เอาสุมาเต๊อะ สุมาสายตี้เข้ามาตะกี้ เออ ลุหมด ลุ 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 0892140135 เออ อาตมากดขว้างไป เพราะว่าโยมเปิ้นบ่ยอมปิดวิทยุ เอาละ สายอื่นก็ไปหมด ศรัทธาญาติโยม เนี่ย อาตมาบางทีก็น้อยใจ๋ บางทีศรัทธาญาติโยมก็น้อยใจ๋ว่าโทรไปหาต้านอาจ๋ารย์ กดขว้างก็บ่ กดขว้างก็บ่ได้ โยมเปิ้นบ่ยอมปิดวิทยุ แล้วอู้ก็บ่อู้ เอี่ย มันก็เสียอารมณ์เนาะ เจริญปอน จากตี้ไหน แม่พัดต้นซานนะครับ แม่พัดต้นซาน เออ แม่พัดต้น ครับ ฟังเณรอยู่เน่อ ครับ ฟังอยู่เนาะ ม่วนดี ครับ เออ ถ้าไม่มีอะไรเด็ดก็ตัวม่วนกั๋นเน่อเณรเนาะ ฮั่น เออ เณรเตศน์ม่วน ครับ ครับ ฟังเณรนั่นแหละ เนี่ย ครับ ฟังแล้วม่วนดีเนาะ มันม่วนแย่ ครับ เออ สาระ เออ สาระเตือนใจ๋ตวย ครับ ขอบ วัดอย่างใดอย่างใดมันม่วนกับเนี่ยเนาะ ครับ เป๋นจะใดจะใดเนาะ เฮาจะได้ฮู้ตวยเนาะ ครับ เรื่องฮู้ราวเนี่ย ครับ ครับ ให้ก๋ำลังใจ๋เณรเน่อ ครับ ขอบคุณแม่พัดเน่อ แม่พัดบ้านต้นซานเนาะ เจ้า ไหว้สาเจ้า ครับ โอ้ วันนี้ฝางกับแม่อายเน่อ ยังนักเน่อ ศรัทธาญาติโยม ฝางกับแม่อาย สุมาเต๊อะ แม่พัดวางสายหื้อกำ แม่พัดวางสายหื้อกำ สุมาเต๊อะ สายอื่นมันเข้าบ่ได้อะ แม่พัดฟังอยู่ก่อ แม่พัดต้นซาน สุมาเต๊อะ วางสายหื้อกำ น่ะ เอาแหมละ เออ เจ้าเฮ้ย สุมาเต๊อะ เอา ลุ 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 ลุหมด ลุหมด เออ นั่นแหละ เจ้าเหยอย่าเต๊อะ อ้าว โทรเข้ามาใหม่ โยมตี้สายเข้ามาตะกี้ 0892140135 เอาโทรมาใหม่ โยมตะกี้จะไปน้อยใจ๋เต๊อะ โทรมาใหม่ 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 มันเป๋นว่าเปิ้นบ่ได้วางสาย เปิ้นบ่วางสาย แล้วอาตมาก็ต้องกดขว้าง พออาตมากดขว้างก็ลุหมด โยมจะไปขดอาตมานะ แต่ช้าแต่เราไม่ขดกัน เจริญปอน ครับ ไหว้สาเจ้า พระอาจารย์ เอาละ โยม จ้ะ แม่บุญพิน โรงพยาบาลลานนา เจ้า โยมแม่บุญพิน โยม เจ้า โรงพยาบาลลานนา เจ้า ฟังอยู่เจ้า ครับ ตี้มันดับไปเป๋นจั๊กเมินน่ะ ฮ่าน เออ เอี้ยะ แจ้งมา แจ้งมา แจ้ง แจ้งมา แจ้งมา วันพฤหัสหน้าจะเอามาใส้ วันพฤหัสหน้าจะเอามาใส้ ครับ อย่างใดเอามาใส้เนอะ ครับ ครับ ใส้ก่ะ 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 เออ แต่ว่าก็ฟัง ตะกี้ก็ฟัง ครับ ได้ แล้วก็เลยมาโทรต๋อนนี้ได้นะ ครับ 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 เจ้า เดี๋ยวเอามาใส้หื้อ ครับ สาธุ ขอบคุณ สาธุ เดี๋ยวใส้หื้อ เดี๋ยวใส้หื้อ เอ๋ อีกก่ะ แจ้งมา ตี้ไหนบ่ ตี้ไหนมันชัดเจน แจ้งมา แจ้งมาเนาะ เจริญปอน เจริญปอน ปิดวิทยุก่อน แฮ แฮ โยมปิดวิทยุก่อนเน่อ สุมา สุมาเต๊อะ ขอเมตตากรุณามุทิตาอุเบกขา ปิดวิทยุกำ ไม่รู้จะแต่งนะ จะแต่งอยู่นะ นี่แหละ แม่ปิดวิทยุก่อนเน่อ แล้วก็ฟังตางโทรศัพท์เอา เจ้า เจ้า เดี๋ยวขออนุญาตแม่ปิดวิทยุก่อน มันไก๋นะ ไก๋แม่เดี๋ยวก่อนเน่อ ดู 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 เออ เออ ดู ดู โอ้ มันไก๋เปียงไหนก็จ้างแม่ แม่ต้องปิดวิทยุอย่างเดียว แฮะ โอ้ เจ้า ปิดละ อ้าว แม่โทรจากไหน จากดอยสะเก็ดเจ้า ดอยสะเก็ด บ้านหยังฮะ บ้านแม่ฮ้อยเงิน บ้านแม่ฮ้อยเงิน เจ้า เจ้า แม่หยัง มันจะเมินเนอะแม่นะ แม่ บัวเขียวเจ้า แม่บัวเขียว แม่มรกตอี้เนาะ แม่บัวเขียว ก็น่ากะ มรกตแป๋ว่าเขียว เออ แม่บัวมรกตเนี่ย บัวเขียว น่ากะ ก็ถูกแล้วนะ เออ แล้วอันนี้มันดับไปจนเหมือนกั๋นเลย อันนี้เลข 4 นะเจ้า ดับเนาะ อ้าว เจ้า ดับไม่เป็นไร เดี๋ยวมาใช้หนี้ให้เนาะ ต้องมาใจ๊เน่อ ครับ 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 เดี๋ยวจะมาใจ๊หื้อเน่อ ครับ เจ้า ขอบคุณ ขอบคุณ แม่บัวเขียว เจ้า เจ้า แม่บัวมรกต เจ้า เจ้า เปิ้นว่ามรกต บ่ใจ้นะ แม่จื้อเขียวก็เขียวก็มรกตน่ากะเนาะ เจ้า เออ ก็เล่นแม่เขา เจ้า เล่นหยอก เจ้า ครับ ครับ หยอกแม่หื้อ เจ้า หื้อสบายใจ๋บ่ได้ เจ้า สุมาเน่อ แม่บัวเขียววางสายหื้อกำ สายอื่นจะเข้า สุมาเต๊อะ เอ้า ปะโธ่ เหื่อแตกเหื่อแตนเน่อ ศรัทธาญาติโยม เจริญปอน เจริญปอนจากตี้ไหน อ้าว จากตังใด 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 เออ เอา แม่โทรจากตี้ไหน โยมโทรจากตี้ไหน เจริญปอน เอา โทร เจริญ เอา โทรจากตี้ไหน ยายศรีหนองไฮเจ้า เอา ยายศรีหนองไฮ เออ หนองไฮ เออ แม่เฮ้ย เฮ้อ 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 แม่บ่ปิดโทรศัพท์อะ แล้วก็แม่ไปเจ้าไปหนองไฮก็วิทยุว่าตังใดหนองไฮ ตังใดหนองไฮ ว่ามันก็เลยยุ่งอะแม่เหย เอ้ย ข้านี่เนาะ เอามาแถมสายตะกี้เนาะ สายตะกี้รอบสุดท้าย เดี๋ยวอาตมาจะวางละ อาตมาจะปิดละเนาะ อ้าว สายนี้ขอเป๋นสายสุดท้าย ท้ายสุดแต๊ๆ เน่อ สายนี้นะ เจริญปอน นี่สายอู้อะ อ้าว จากตังใด สายอู้อะ อ้าว โทรจากตี้ไหนนี่ เออ อยู่หนองไฮ อ้าว แม่ ศรี ยายศรีหนองไฮอะ อ้าว อี้ก่ะ ตะกี้แม่บ่ปิดโทรศัพท์ลู่ ตะกี้แม่บ่ปิดลู่ แม่ไปเจ้ากับวิทยุปู้นน่ะ ยายก็มาฟังวันนี้บ่ได้นะ เป๋นว่ามาใหม่เนาะ มาใหม่ มาใหม่ ครับ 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 เจ้า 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 อ้าว เน่อ อ้าว ขอบคุณ เอาละ ศรัทธาญาติโยม หมดเวลาเหียแล้ว อาตมาคงต้องนำเอารายก๋านอำลาจากศรัทธาญาติโยมไปโดยเวลาเพียงเต้าอี้ วันนี้อาตมาก็มาบริหารแตนหลวงลุงชัยวัฒน์ นาคเสโน วันนี้รายก๋านอาตมาได้บริหารมาครบ 2 ชั่วโมง เออ หั้น เนี่ย เมื่ออาตมาว่าหื้อโทร อันนี้สายสุดท้าย ท้ายสุดแต๊ๆ เน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่รัก จากตังใด แม่โทรมาจากเสาหินเน่อ แม่เม็ดเจ้า แม่เม็ด แม่เม็ด แม่เม็ดเองเนาะ เจ้า เสาหิน เมืองฝาง ว่าอันนี้ส่งก๋านบวชนี่ โห มันนักขนาดเนาะ นักเนาะ อ๋อ ครับ ครับ ได้ฟังกำนี้กำนึ่งบ่ ครับ ก่ำลังได้มีลูกมีหลานได้บวชพร้อมกั๋นเนาะ น่ากะว่า เออ เออ ฟังกู้นั้นกู้ต๋นกู้องค์เน่อว่าอัน มันเป๋นดีมากๆ เลยเนาะ ครับ ตุ๊ลุงยองก็ว่าถ้าสุดยอดกั๋นเนาะ น่ากะ ป้อครูเฮาลอ สุดยอดกู้ต๋นกู้องค์ เอา ขอบคุณแม่เน่อ เจ้า เอา ขอบคุณ เจ้า เอาละ ศรัทธาญาติโยมเหย อันนี้เวลาหมดแต๊ละ อาตมาจะต้องอำลาจากศรัทธาญาติโยมไปหาก่อน ไว้วันพัดหน้าอาตมาก็บ่มั่นใจ๋ว่าอาตมาจะได้มาก่อ ถ้าว่าอาตมามาวันใด อาตมาก็จะมาใซ้ทำอานิสงส์บวชหื้อศรัทธาญาติโยม แล้วก็ถ้าจะมาเตสน์มหาราช มาเล่ามหาราชหื้อ แต่ถ้าว่าอาตมาวันพัดหน้า อาตมาบ่มั่นใจ๋ว่าอาตมาจะได้มาก่อ เพราะว่างานตี้วัดก็ใก้มาเนาะ อาตมาผ่อก่อนเนาะ ถ้างานตางวัดบรรเทาเบาบาง อาตมาจะมาอู้มาจ๋ามาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้อาตมาผิดผวนอันใด ขอสุมาอภัยในครั้งนี้ตวย ขอสุมาอภัยศรัทธาญาติโยมตวย สุมาอภัยครูบาอาจ๋ารย์ เอาไว้โอกาสหน้า มีเวลาแล้วอาตมาจะปิ๊กมาแถมใหม่ วันนี้ขอศรัทธาญาติโยมเฮาจงอยู่ดีมีสุข เหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง